ကျန်ရင်တော့ယူဘုရားမြတ်စွာဘုရားတော်ငယ်တဲ့အင်္ဂုတ္တရနိဗ္ဗာန်ကာယတုတ်တံကိုအနှစ်ချုပ်ပြီးတော့ဒီကနေ့မှတ်သားဖို့ရမှာဟောကြားပေးမှာဖြစ်ပါဘုရားမြတ်စွာရဲ့တရားမှာလေဘလုံးပဲနေတဲ့တိကျခြင်းမှန်ကန်ခြင်းအမှန်တရားဆိုတာပဲခက်ခဲခါကာလမှာမယိုးနိုင်ခြင်းဟောင်းလွှမ်းသွားတဲ့လူမရှိခြင်း အဲ့ဒီလိုမှန်ကန်တဲ့တရားတွေကိုမြတ်စွာဘုရားလွန်ခဲ့တဲ့နှစ်ပေါင်း1000ကျော်ကဟောထားတယ်။လူသားတွေရှိနေတဲ့တရားကာလပတ်လုံးဒီတရားတွေဟာသုံးကြနေအောင်။ဒီတရားတွေတိုင်းတိုင်းကြားခြင်းနဲ့ရုပ်ကောက်အားထုတ်မယ်ဆိုလို့ရှိရင်လောကကျွေးခြင်းတွေပြီးနေပါ။ဒါကြောင့်မို့ခွန်ကြီးတို့တွေပေရှားခြင်းသုံးမျိုးမြတ်စွာဘုရားဟောတဲ့တရားတွေကိုအနှစ်ချုပ် ပေရှားတဲ့ဖေရှားတတ်တဲ့တရားနဲ့ဖေရှားခံရတဲ့တရားတွေလို့ပြောလို့ရှိရင်ခွန်ကြီးတို့တဏ္ဍာမဖြစ်ပေါ်နေတဲ့အရာတွေဟာယုံနဲ့နန်းလို့အာလုံးသိကြတဲ့အတိုင်းအနန္တပြောမယ်ဆိုရင်9မျိုးရှိတယ်။အဲ့ဒီခန္ဓာ၅ပါးယုံနဲ့2ပါးထဲမှာပါဝင်နေတဲ့အချို့သောတရားတွေဟာဖေရှားပြရမယ့်တရားတွေဖြစ်တယ်။အချို့သောတရားတွေက ဖေရှားတတ်တဲ့တရားတွေဖြစ်တယ်။အဲ့ဒီထဲမှာဖေရှားတာဟာငါဖေရှားမဟုတ်ဘူး။သဘာဝတရားချင်းဖေရှားတာ။အဲ့ဒီသဘာဝတရားအချင်းချင်းပြန်ပြန်ဖေရှားတာ။ဆိုတော့သူရဲ့တဏ္ဍာဖြစ်နေတဲ့ယောဂ။ယောဂကကိုယ်လုံးတာမဟုတ်ဘူး။ဆရာဆရာအကြောင်းတရားကြောင့်ယောဂဖြစ်တယ်။အဲ့ဒီယောဂကိုကိုယ်ကိုယ်တိုင်ကဖေရှားလို့မရဘူး။ယောဂကကိုပျောက်စေနိုင်တဲ့ဆေးကမှာဖေရှားတာ။ သဘာဝအနေမှာဘာကိုဖယ်ရှားလဲဆိုတဲ့ဆေးဒီယောဂကိုဖယ်ရှားနော်ဆေးကယောဂကိုဖယ်ရှားတတ်တဲ့အရာဖြစ်ပြီးယောဂဒီအဖယ်ရှားခံရတဲ့အရာဖြစ်တယ်အဲ့တော့ဆောင်းလို့ပြောမယ်ဆိုလို့ရှိရင်ပါဟယကနဲ့ပါဟတ္တပါဟယကဆိုတာဖယ်ရှားတတ်တော်ဓမ္မပါဟတ္တပါဆိုတာအဖယ်ရှားခံရတော်ဓမ္မအဲ့ဒီထဲမှာငါဖယ်ရှား ဘာဝတ္တမတစ်ခုကသဘာဝတ္တမတစ်ခုဖယ်ရှားတာ။ဒါကဓမ္မထင်ရှားတယ်ကိုယ့်ရဲ့နေစဉ်ဘဝမှာဒီတိုင်းပါ။ယောဂနဲ့ဆေးလိုပါ။အဲ့တော့ပါယကဆိုတဲ့ဖယ်ရှားတတ်တဲ့တရားဆိုတာဘယ်လိုလုံးလို့အချင်းချင်းပြောမယ်ဆိုလို့ရှိရင်ကုသိုလ်တရား။ကုသလနာဝိသုခဝိပါဒကနာလို့ဆိုတဲ့အတိုင်းအပြစ်ကင်းပြီးတော့ကောင်းကျိုးချမ်းသာတွေကိုဖြစ်ပေါ်စေတတ်တဲ့ အမှန်တရားလက္ခဏာရှိတဲ့တရားတွေဟာဘယ်တော့ဖြစ်ဖြစ်သူတို့ကဖယ်ရှားတတ်တဲ့ဘက်ကနေသူတို့ရဲ့စွမ်းအားမလုံလောက်လို့မဖယ်ရှားနိုင်သေးတာလားရှိတယ်ဖယ်ရှားတဲ့ဘက်မှာအများကြီးဒီလိုဆိုတော့ဆေးဟာယောဂပျောက်စေတတ်တဲ့ဘက်မှာအများကြီးတို့တော့ယောဂနဲ့ဆေးမတည့်ရတော့ဘူးယောဂကကြီးကြီးဆေးကနည်းနေတော့မှာမနိုင်သေးတာပဲရှိတယ်ဟုတ်ဒီလိုတွေပဲတော့ရပါတော့ တော့ယောဂတွေမှာဖေရှားခံရတာကျွတ်တဏ္ဍာမှာယောဂတွေရှိနေပြီဆိုလို့ဒုက္ခတွေဆိုးကျိုးတွေမပြတ်ခံစားကြရအဲ့ဒါလိုပဲအကုသိုလ်ဆိုတဲ့တရားတွေဟာဖေရှားပြရမယ်ဖေရှားနိုင်လို့ကုသဏ္ဍာမှာရှိမယ်ဆိုရင်အကုသလတာဝိဇ္ဇဒုက္ခဝိပါကအပြစ်ရှိပြီးတော့ဒုက္ခဒီဟုနဲ့ အဲ့တော့အခုရှိနေယောဂရှိနေဒီယောဂထိုင်ရမှာเนาะဒါကြောင့်မလို့ယောဂဟာပြောက်အောင်ဖြူရတယ်ဖယ်ရှားပြရယောဂဉာဏ်ပြရတယ်လို့ပဲဒီဥဒ္ဒမရှိတဲ့အခုတရားလည်းပဲပါဟတ္တကဖယ်ရှားပြရမယ်တရားတွေတခါတည်းယောဂကြီးလို့ဆေးကမနိုင်ပေမဲ့လို့ ယောဂကဆေးကိုဖယ်ရှားတယ်လို့ပြောလို့မရဘူးဆေးကဖယ်ရှားတဲ့ဘက်မှာအရန်လေးတယ်လို့ပဲကုသိုလ်နဲ့အကုသိုလ်ကုသိုလ်တွေကအနှင်းနေနေတယ်အကုသိုလ်တွေကချင်းနေနေတယ်ဆိုရင်ကုသိုလ်ကအနိုင်မယူနိုင်သေးတာရှိတယ်သို့တော့သူကတော့ဖယ်ရှားတတ်တဲ့တရားအကုသိုလ်ကအားချင်းနေတော့မို့သူ့ကိုဖယ်မခံရသေးပေမဲ့သူကဖယ်ခံရမယ့်တရားပဲဟုတ်
ပါရကဆိုတာဖေရှားတတ်တဲ့ကုသိုလ်တရားပါဒဝဆိုတာဖေရှားခံရတဲ့အကုသိုလ်တရားနေဗန္ဓုရဲ့လို့ရှိရင်ဖေရှားတတ်တဲ့ကုသိုလ်တရားလေးမိမိတို့တဏ္ဍာမှာထူထောင်တူပေါင်းအောင်လုပ်ပါဒဝလို့ဆိုတဲ့အကုသိုလ်တရားတွေကိုတစားတစားဖေရှားပြီဒါလေးပါးမှာညောင်းပွဲပါမယ်ပေါ့အဲ့တော့ကမ္မထာထုတ်တာပဲဖြစ်ဖြစ်တိလာဆောင်တာပဲဖြစ်ဖြစ်တမာတိ ရှော့ပစ်တာပဲပေါ့ကိုအဝတ်ဝတ်နေတဲ့အဝတ်ပေါ့အညစ်အကြေးရောက်လာလို့ရှော့ပစ်တယ်
ชอบจิตไม่ได้ค่ะอนิจจังอกุจจังก็ไม่อนิจจังโทษด้วยเสียงมาเหมือนอย่างนี้อกุจจังฌานะเนี่ยชอบจิตไม่ตีละเนี่ยชอบจิตตมาริเนี่ยชอบจิตเนี่ยชอบจิตแล้วก็ลงอ่ะผุดีที่อ๋อชอบในเนี่ยเส้นยาวไปเลยดังนั้นน่ะเพิ่นเป็นเส้นลงอ่ะผุดเส้นมาเลยยานะมาผิดผิดผุเส้นมือก็ลงลงได้ผุเส้นมือลงยานะ อันนี้เราจีบไม่ไปยุ่งยากก็ส่วนนั่นแหละก็ดูมันเป็นยังไงเหตุกูดูแบบเช่นมันรู้ว่ากูรู้เจอแล้วเช่นมันมันรู้แล้วเปล่าเหตุกูดูแบบเช่นนี้เนาะอากูดูเลยเพราะอะไรที่เกิดขึ้นไอ้ที่นี่มันยังสอนยังไงกูดูเลยอากูดูที่กับชาวบ้านเลยค่ะ กูดูเรียลีปาเนี่ยก็เส้นเส้นกูสอนอาชีพแล้วอากูดูเป็นตัดแฟชั่นแฟชั่นตรงนี้ก็ดูแต่ว่าบ่ปุ๋ยเชนเนี่ยเอาไปทำอะไรเชนอารมณ์ว่ากันอารมณ์ว่าเส้นเส้นเนาะสวัสดีฐานะลู่เด็กฐานะลู่เด็กกูไปเนี่ยติดสีลู่ไหลเดชวะ ลู่ไหลเองพาเช็ดเดียวอารวาสเสียกูดูเช็ดเอริอารวาสเสียกูดูอ่ะไปดูกูแพ้เลยไอ้ที่ปิศิบอมาเกิดจากอะไรเราว่าแพ้เลยตัวเราอารวาสจะเลี้ยงส่งกูเองอาชีพในกองมาเกิดจากอะไรเราว่ามาแพ้ไหนปิศิบอมเกิดจากอะไรปิศิบอมอากงมาบุญลู่ไหลเด็ดปิศิบอมมาเลยแพ้ที่รู้บ้างนะกูลู่ไหลเด็ดปิศิบอมได้ดี เดี๋ยวจะเอาเมียเราหนีไปมีพี่ได้ใช่ไหมเพราะนั่นเดี๋ยวจะเอาเมียไปแต่โอ้ยชาวนาเนี่ยที่พี่ได้ชาวนาแบบนี้แต่การได้ชาวลุยยามาหมดไปเงี้ยจีดีตาส่วนหนึ่งเส้นเส้นเส้นหนึ่งชาวบ้านไปจีนั่นแหละค่ะเอริอาโลวาห์ทานาเนี่ยทานาสีนาเนี่ยตัวเพลนาเนี่ยอาโลวาห์ดีที่สีบอมันเดินมือเพล แล้วก็กูอัตเตกขนาดกูเองอาชีพเล็กออกมาตัวตาเล็กน้อยกว่ากูเองอาชีพเล็กส่งอยู่แต่อารมณ์อะไรแพ้แต่ถ้ากูอัตเตกออกมาตัวตาเล็กน้อยกว่ากูอัตเตกกูมาส่งให้เนี่ยอารมณ์อะไรแพ้เดียวแต่เส้นยังแพ้ไหมแต่เส้นยังแพ้แล้วก็ที่เด็กเส้นยังน้อยกว่าเจ้า กังกูอายุนี่ประมาณเท่านี้เลยโลบะกูตมารีเชื่อใจดูคุณเพล่ะที่อะไรกูกามิสันนั่นเลยครับกามิสันนั่นสิตมารีเชื่อใจดูคุณเจนนั่นเลยตมารีสว่างเท่านั้นเลยเนี่ยดูเพล่ะครับมันจะดีนิวรณะสุดที่อะไรก็เพล่ะนิวรณะอะไรมาดูของสัมมาโลกกามิสันกามิสันนั่นเส้นจิตใจของเส้นสุดเลยใช่ เส้นสุดเลยใช่อายุขันธ์สามจิตนั่นเองชันดาสิอายุขันธ์สามเลยใช่เยสิเนี่ยมาราจีบีโอขันธ์สามเลยน้ำเนี่ยตายเนี่ยน้ำน้ำทองบีโอขันธ์สามเลยนักเขาเนี่ยมุ่ยใจเนี่ยนั่งนั่งชุ่มบีขันธ์สามเลยเลยยามเนี่ยเขาเนี่ยยานะเลยยามบีขันธ์สามเลยขันธ์กูเนี่ยเขาเนี่ยที่ดูที่ดูขันธ์สามเอ็งอะไรเส้นสุดเลยใช่ไหมครับ เอริเซนเดอร์เบรชาบอกมาลูเจนเดอร์ซันดาวกามิสันนาเดือดร้อนเนาะเอริกามิสันนาเรียกเพลย์เดอร์ตมารีสอนอันเนี่ยเพลย์ทันทีตมารีสอนอันเนี่ยเพลย์เลยส่วนตมารีกูตั้งนามชีเนียเดียวไม่ได้เพลย์ไหนนะแต่จะว่าวิคันนาทำมันลูกค้าเกิดอะไรกันตอนจะปฏิบัติเช่นเดียบีโอเอออะไรพี่ดีกว่าตมารีดีเดียววิปัสสนาเนี่ยตัวอะไร เอออะไรพี่ดีกว่าตมารีดีเดียววิปัสสนาเนี่ยตัวอะไรเนาะวิปัสสนาเนี่ยตัวเองยุคนั้นเนี่ยผมมาเจอการเรียนรู้ว่าเพลย์วิปัสสนาเนี่ยยังไงเออตอนนั้นพี่ตัวนี้สวยขาดจังจีอายุสวยกว่ามาเจอการเรียนรู้ว่าเพลย์อายุสวยดีกว่ามาเจอการเรียนรู้ว่าเพลย์เพลย์อะไรกันนะพี่ก็นั่งคือดูเพลย์เนี่ยรู้ว่าเป็นกูช่างเราจีบมาเรียนรู้ว่าสิ่งเพลย์ชาติ ตอนนั้นเนี่ยเส้นด้วยแล้วเนี่ยอารมณ์ว่าเป็นใจเนี่ยรู้ว่าเพลย์ไรเนี่ย
ทุกเวทนากามิเมเนเส้นด้วยละอารมณ์ว่าจะมาบ่าวแค่นั้นกามรางคะปยาบาระนี่ก็มาโหอเจญญีผิดไปแล้วเนาะอเจญญีผิดหมดแล้วอเสญญีได้โลภะแค่แล้วแต่ว่าตะนิสันดีตะกระกามผิดไปตะกระกามิเมยะตัวมีสุดแล้วคําตัวที่โลภะสุดเตีย กามะกามรากะปยาบาระสุดโทสะสุดเตียะตัวอเจญญ์นี่ย่อตัวอเจญญ์นี่ย่อน่ะบ่อเสยเลยย่อตัวดิโลสุดอเจญญ์เนี่ยอเสยเนาะอเจญญ์ย่อเลยสรอะเย็นน้องอ่ะเสยที่ผิดเนี่ยอะกูณเจญญ์แล้วเหรอผิดแต่อเสยก็เลยไม่เปลี่ยนทันเนาะบ่ย่อดิโลสุดล่ะตัวเนาะปฏิปริยุทธานะมันตะ ဖြစ်ခဲ့တော့ဖြစ်ဖို့ခက်တာအတော်လည်းမဖြစ်တော့ဘူးလို့ပါဒါဆိုနှိမ်ထားတယ်တခါတော့မိမဲ့နဲ့ထပ်နှိမ်လိုက်ပရိယုဌာနမန္တဖြစ်တာဖြစ်လာတဲ့အခါကျတော့လည်းခံလုံးလုံးနေပဲဖြစ်တယ်ထက်ထက်မြင့်မြင့်ဖြစ်တော့ဘူးဒီလိုဆိုလို့ပါနော်အဲ့တော့အကျိန်လဲရောတယ်အချိန်လဲရောတယ်တခါအနာဂါနဲ့အနာဂါမိမဲ့နဲ့ရှင်းလာတဲ့အာလောဘကြောင့် กามรากะเนี่ยกามกุญอายุนี่บ่มาตรึกตาได้ราคะโหลวันละจําไม่ใช่ออกเพชรตุมาโลภะสิได้แล้วโลภะทาแล้วสิตุยะได้สันเตยะฌานยอกผิดปอละเนี่ยบวชรูปะธรรมะบวชเนาะไอ้นี่ธรรมะบวชเนี่ยสันเตยะบวชมาแล้วตุโลภะสิกามะบวชเนี่ยกามิสันนะกามะบวชเนี่ย กรรมก็อายุนี่ก็มาโลภะโลภะไม่ใช่โลภะใช่มั้ยนั่นแหละค่ะอะไรจะเป็นเนี่ยเชิญด้วยล่ะได้อาโลภะจังโลภะมันเนี่ยเล็ดเฉินไม่ใช่อกุเผยไปได้ทีเทโกมันไม่ตรัสหรอกนอกซ้อมอ่ะกูเตียบ่ดังกูไม่ตรัสดูดิอ่ะอตวยไม่ใช่รู้โหลทีเนาะเตียทั้งหมดเนี่ยปกติอ่ะไอ้นี่ส่องน่ะเนี่ยเตียเนี่ยนำลงตัวนี้อเปาะบ้าฤทธิ์โหลแค่นั้นเองเนี่ย เป็นตัวเปรตมีดีนี่เตียโตเลยก็ไล่จ้ะตมาดีนี่ก็ไล่งาตมาดีเดียวดีอยู่ดีชื่อเขาเป่าอยู่แล้วขึ้นไล่ได้ดิเนาะก้าวเนี่ยดาวธรรมราคะธรรมนันทีทุกข์กูอยากถ่าได้อุปัตตนานี้ออกมาตวยเนี่ยทะโบจะจินน่ะไอ้อะไรลงมาแค่นี้ครับกามรากะธรรมรากะธรรมนันทีทุกข์ไอ้อะไรนี้มันแพ้ได้ในเนี่ยอะไรก็ได้ผมอยาก ดาเลวะเพียะอนาคามะเนี่ยไม่เจตนาไม่ได้เจตนาตลอดมันเพียงโจเจตนาเนี่ยบวชทุกเจตนาเนี่ยตัวน้องว่าเนี่ยเจตนาทําไปเลยไม่เกินเลยรู้สิเออฌานน่ะผิดตัวไปสุดแล้วกรรมธรรมก็ธรรมไม่ตวยรอดรู้สออารมะสอวิญญาณวิสุดเลยลงว่าตวยได้มาลงว่าผิดเออแล้วจะมาวิมุตตะสิทธิ์อ่ะลงว่าตกเอออัลโลภะสุดเนี่ย ဒီတဘောတရားကလောဘကိုဖယ်တဲ့အခါမှာအစဉ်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 ဖယ်ရတာဖယ်ကြမှာအကုန်လုံးဆိုတော့ရတ္တမဲနဲ့တွဲဖက်လာတဲ့အခါမှာအကုန်ဖယ်နိုင်တယ်ဒါလို့သဘောပေါက်လို့ရှင်အရောဒါအမောဟာလို့ဒီပုံစံအရောဒါကြတော့အနာဂါမိမဲ့နဲ့မှာဆွမ်းဖြတ်ဆုံးတဲ့ပုံအရောဒါကြတော့အနာဂါမိမဲ့နဲ့မှာဆွမ်းဖြတ်ဆုံးတဲ့ပုံအနာဂါမိမဲ့နဲ့ရှင်တွဲ ဒီလိုဆိုလို့ရတယ်နော်အေးဒါကြောင့်မို့လို့ဖယ်ရှားခြင်း၃ရက်လို့ဆိုရနေတာဒါဖယ်ရှားကိုဖယ်ရှားနေတဲ့အများကြီးရှိတယ်ဒီတုတ်တန်တရားခေါင်းကြီးတော့၃ရက်လို့ပြောတာနော်ဖယ်ရှားခြင်း၃မျိုးလို့ပြောတာတခြားတုတ်တန်တရားပြောမယ်ဆိုဖယ်ရှားမှုတွေအများကြီးရှိတယ်အကျဉ်းချုပ်မှတ်ရမယ်ဆိုရင်ဖယ်ရှားခြင်းဆိုတဲ့နေရာမှာဖယ်ရှားသူကပါလေဖယ်ရှားတတ်တဲ့တရားကပါလေဖယ်ရှားခံရတာပါလေလို့ပြီးရင
tu. Tak. Pertama point kita hebat. Apai kaya dah aku tu, pada kaya aku tu. Nama bau di sini, no? Tawa dia ni, tawa dia ni tu, pada tawa ni terima. Kalau nama bau ni jauh kau ni tu lah. No, dia tak ngah, kau macam kanan-kanan laut tadi. Oh, ngah tu dia ni. Tawa dia ni nak kau tak sistem, tu ada tu pada tawa. Eh, dia ngah macam ni jauh kau, no? Kebiasaan dia kan.
ที่กายะตุฏฐะมาจารย์โอ้เป็นคนรู้ไม่ชอบเผชาหมู่เนี่ยปฏิบัติพอเผชาขันยะได้เนี่ยปฏิบัติพอเผชาขันยะได้รู้สู่เลยอ่ะบดุรงค์รู้ไม่รู้อกุตุสารุเปียวเองปหัตตะปะอเผขันยะได้เตยาสู่ล่ะบดุรงค์สู่ยังอกุตุเอริอกุตุก็เลยเด้ กายทวารเนี่ยเผชาขันยะได้หาสิได้วสีทวารเนี่ยเผชาหาหมูกายทวารเนี่ยเผชาเนาะกายทวารสอดีเนี่ยมากายวิญญาณกูจะกูอมุยาเนาะกายทวารสวารกายทวารเนี่ยเผชาอัตติอกุตุบะตะคู ไอ้ริกายะตวารเนี่ยเผชาอัตติอกุตุดิวสีตวารเนี่ยเผชาลงมาสรุปแล้วอติโอเนี่ยเผยลงไม่อยากกูดิเลยเอาเผยมาแล้วสรุปแล้วถ้าอกุตุตะคู่ตะคาวาสายะปหัตตะปะโนกายินวสีตวารเนี่ยเผชาพี่แล้วกายะตวารเนี่ยก็เผชาแล้วอกุตุตะคู่แล้วสรุปเลยซากายกันอกุตุ กายรอดาเนี่ยไปพยายามมาเว้ยวสิกาอกุโตวสิรอดาเนี่ยไปใช้ไม่ว่าตีละเนี่ยใช่ครูเจนตีละเนี่ยใช่กายกันเนี่ยชุ่นลงท่าเนี่ยเปลี่ยนหมดเลยปาณาติปาตะเปลี่ยนหมดสรุปกุริเลยอัตตะกุริเลยอัตตะตัวอะไรก็หมดตีสิอ่ะเองอ่ะยังหนีไปแล้วตัตวะอะไรเข้าเด่นตัตวะสรุปอันนั้นใช่เนาะตีสิ ตีเอาเลยเลิกเลยตีเลยตีจริงมากูเองอะไรงาเช็ดยีก่อนตีอะไรอย่างเงี้ยไอ้นี่ปัญหาที่ปัญหาการมูฟานเนี่ยเผชิญปัญหาที่ปัญหาที่เรื่องนี้เนี่ยเป็นยังเผชิญนะอาชีพการเผชิญเราเยอะแล้วเนาะที่เผชิญเราเยอะปัญหาที่ปัญหาเรื่องนี้ที่เราไม่ต้องมาแล้วนะ แกดีกันเนี่ยสาบิปัญญาได้ตัดกับวาวุโลสิถ้าปัณณริบัตตะกรรมเผชาไล่ถ่าได้หมดอ่ะทีโอสรุปเลยถ้ากายะเนี่ยเผชาได้อกุตุปัณณริบัตตะอกุตุอ่าศีลนาบ่ศีลนาเนี่ยเสร็จแล้วได้อกุตุนี่ป่ะเนาะแล้วแต่การอะเรนาทานะปัญญาที่สิ่งมันเตียนอยู่ผิดปัญญาที่จะมาผิดก่อนมาได้อกุตุ กามิติเมสสะกามเกสสะนี่มามามายินเลิกได้อะเอริกายะทวารเนี่ยลุ่ยช่องยาได้กายะทุสระตรงนี้โหบาเนี่ยเผชาอยู่กายะทุสระเนี่ยเป็นเปลี่ยนเผชาเยชาผิดแต่อัญญีตัวก็เสียก็ยินนะยินจาจาทาโลษิยินนี้ไม่ได้พูดอ่ะเอริตัดละได้ยินนี้บาเนี่ยเสียยินนี้ ชั่วญญ์นี้ยินนี้ยินได้ผู้จันทร์เสียเนี่ยจันทร์เสียก็ไม่เปลี่ยนมุ่งเปลี่ยนเลยอกุเลตุตุเวกายะทวารมาผิดเตปัณณริปัตตะอกุตุเนาะอะไรนานานะอกุตุกามิติเมสสะสาระอกุตุปัณณริปัตตะวิรมณีสุเลยกุตุอะกามิติอะไรนานานะวิรมณีสุเลยกุตุกามิติเมสสะสาระวิรมณีสุเลยกุตุ ยังมีเผชาเจตนาคนนั้นไม่สอดีไล่ถ้าเผชาถ้าตามมาเรียนเรียนเรียนรู้งานวันนี้ละขนาดนี้เราไม่ได้มาเอาไม่ได้เผชาเข้ากันเผชาไล่ถ้ากูแต่ละที่อาคุดูเผชาไล่ถ้าไม่ได้มาตามมือชีเด็กเผชาดีกันเนาะแล้วยังไม่ก็ไม่ได้เราเล่นเจตนาดีเลยไม่ก็เล่นตัวเท่เอ็งมาชีเด็กไม่ได้เล่นเจตนาตัวเราเช่นนั้นเราเล่นชีเด็กไม่ก็เต็มเต็มทาง ไอ้ไม่ปองยังไม่รู้ก็ยังเนาะเออทุกข์ก็ยังสิ่งนั้นเอากูยินเนี่ยมาแท้ๆแท้ๆดีเนี่ยจ้ะปัณณริปัตตะกันแล้วปุสิติอะเรนาทานะแล้วปุสิติกามิติเมสสะสาระแล้วปุสิติว่าเนาะไม่แพ้ไหนก็ตัวนี้ตัวแกแพ้มั้ยลูกติรขอล่ะถ้าตีละชื่อสิ่งไหนก็เจอ
ไอ้ติละจิตเนี่ยนะเพ่รูปสมเลยอ่ะจิตแม้กินชิบาเรมาตัมมังกัมมันตะเอาขอดีกายะเนี่ยเพ่ตัมมังกัมมันตะถูกต้องไล่ถ่าเว้ยจ้ะตัมมังกัมมันตะส่วนแม้กินลัญญะหมดเตะไล่ถ่าเนี่ยจะเนี่ยกายะทุสัยติยกตัวไปจ้ะยกตัวทีนี้เนี่ยเพ่อ่ะทีนี้สรุปว่าตัวนี้เนี่ยตัวเพ่ตัวนี้เนี่ยตัวมาเพ่สนิทจ้ะเอาสิเปรอมมาจ้ะ อวชชรธรรมเยนชรเนี่ยสีเนี่ยตั้วชรเนี่ยเนาะเนี่ยเนาะสัจจะเนี่ยสัจจะมองเนี่ยไม่ชอบเนี่ยเต้เนี่ยตั้วชรเนี่ยตัวเนี่ยตัวเวลอเอลุเวสายะสายะไปซะเปลี่ยนไปแล้วตัวเราเอายัสสะเนี่ยนี้สนิทกับตัวธรรมะก็ธรรมะเผชาญขึ้นมาเนาะธรรมะเนี่ยธรรมะเผชาญ เปลี่ยนนั้นตบาวะเตยะตะคู่ก็ตบาวะเตยะตะคู่เผชาติดาก็เผชาหมดนัมเบอร์ 1เอริเผชาหมดนัมเบอร์ 2แท้มั้ยไข่มาอ่อนลุเตมีสนิทเนี่ยชื่อเลยสรุปว่าปาณาติปาตาวีระมณีเตฆะปรันตมะเนี่ยเผยรอดกันไล่เลยวุ้ยๆไม่เผยนะอ๋อลาใกล้เนาะพักกันเลยลงละออกมาเว้ยเชิญรูปอ่ะ เออนี่เซนตะพุทธะเขตเซนตะพุทธะรวยเลยนี่เออปาณาติปาตาโกไก่ตัดไล่เลยส่วนเนี่ยโธตะไล่ไก่อ่ะอมนาสุดเลยดันเตยไล่ออกเนาะไก่อ่ะอมนาเอ้อก็ใส่ดิเนี่ยเมโอเฮโอเตยไก่อ่ะอมนาลุกออกเออแล้วปาณาติปาตาวีระมณีเลยส่วนเนี่ยมันเนี่ยได้คําว่าวีระมณีเนี่ยได้คําว่า ชาวจีนเนี่ยรู้ได้อยู่แล้วอ่ะสรุปแล้วมันรู้ปาณาติปาตาวีระมณีเนี่ยปัตตะละอภิสุมัตตะหุตะปาณีโดริมาปาณาติปาตาปฏิวีระโตตมโนโหมยังก็ปาณาติปาตาชาวเนี่ยชาวโยเนี่ยล่ะสรุปไม่ถูกนิหิตันทันโดนิหิตันตัตถะ ตัวเนี่ยได้ตัดผู้ดุฏิบาลีเล่นในการพูดออกมาทีนี้สมมุตินะตัดผู้ชักผู้เล่นในการพูดออกมาเอ้ากูกูกังวลกูสร้างเนี่ยฐานะดีไม่ถูกหรอกตัวเขาเนี่ยไม่รู้กูตัวเขาไม่รู้มันสุขมันยศเสียใจหรอกเอ็งอ่ะกูไม่ทำเต็มที่ไหนเนี่ยอยากจะพูดสุขสุขมันได้ไหม ถ้าเราลงล็อกไปแล้วเราจะลงล็อกได้ดูน่าจะเสร็จเลยดิสิตัวนี้แต่ตัดเองสุดเลยอยู่ยนเน่เปล่าที่อยู่ยนเน่ไม่ใช่ผมไม่จีจันเราอยู่ยนเน่มาแข่งยันเราอยู่ยนเราดิสิดิสิสุดละเสร็จเลยยนเน่เนาะเสร็จแล้วเราจะเข้าไปเลยจะเข้าไปเลยเสร็จเลยเนาะแล้วยนเน่เสร็จยนเฮียย เชื่อโยนเนี่ยมหาอุเทียปันโนกรุณาธาเอริกเนี่ยปัญหาที่ประเด็นลบบารมีละแต่น้าไล่ธาสูรเราไม่รู้มันเลิกบุรีมองดูเราถ่านเลยเราเจอสูรเนี่ยมองดูเราถ่านเลยแต่น้าไม่รู้เลยเทียปันโนเลยเทียสูรอัตนาสิกเนี่ยเจี๊ยสูรกรุณาธาได้มาการนี้ตั้งแต่ปานะบูดาหิตานุกันปีวิหารดี นี่เสียงบอกว่ามาแต่ว่าอาลุยจูสิวาลุลาเรสิเนนีเรสโมงดีเรสิเนมันนิวุลุสุไหมเอานกรุณาเรียนไม่ได้ร้อนทงทาร์เรปุกุเดียวมาปานาริบาดาสุเรกังบลุลลุลลุลเอ็กซ์แม่ปานาริบาดาวีรมณีสุนันท์เราเตรียมสู้ทาร์เรปุกุจันทีน้องกับเชนีกองนี่มาป่าวุสัยจูยินมาเบียวเนี่ยแทนนี่มาชิวเอาล่ะ แล้วดีไม่ใช่เหรอจ้องเองแล้วลงอะไรมาเสียสิ่งนี้ไม่ได้เลยลงอะไรมาเสียไปเลยแต่ลงว่าชาวมีสุรเอชยาอะไรสิ่งนี้ถ้าบุปผาลาลีบันดาวีรมณีสุนัขสามเลนวีรมณีเนี่ยน้องเสด็จมาลามเลยเนาะลิสิที่เลือกอยู่มองเลยสุรเอชยาเนี่ยเทียบันดาแต่ระหว่างเรื่องตระหนักเลยสุรเอชยาแต่ว่าบุตรหินดันนี่ก็มีที่ระหว่างเรื่องของเราตระหว่างอาลุปมาไม่ได้
Karuna dene samsara dine. Metta karuna sikha dine lwan chong tha le so sin ya. Era jan padalika da do mi sikha. Da khe sha la. Dhamma po te cha le khe sha ni lo kho le no. Aw na lu tu arina da na le di dai na ni. Arina da na dunya pisi yu je ma shang le lu. So yo le ka lo no di. Shang yin ba le. เทนนาดายนะปี้ดาก็มาใจเลยนะไปอ่ะอธินีนะอุสิเลยนะแล้วมาโคจิงพวกเลยนะตะเกกูสิทธิ์ตักกะสิ้นเจตั้งแต่สิ้นอยู่ตั้งช่องมาเปลี่ยนไปสิสุแล้วเนี่ยเราที่ที่ปู่กูมีเอ้อน่ะจะมาอะไรเนี่ยนะเราก็ปี้ดีกว่าบางทีไม่จําสารสรแล้วทุบดูเว้ยกรรมโกอายเนี่ยกูนี่เลยอยากพูดเยอะ นี่ๆล่ะสิทธิ์แท้เราไม่รู้เผียเนาะสิทธิ์แท้เราไม่จู้หลงรู้สิทธิ์แท้เราไม่จู้หลงกูเนี่ยไปจู้หลงเอ้ยกูเนี่ยไม่จู้หลงเองสึกกะอิงจู้หลงนี่ค่ะสิสึกกะจู้หลงนี่แหละพวกเนี่ยกูอ่ะจู้หลงรู้เปล่าไม่อยากกูขึ้นมาตาโหดาเสียทีนี้สรุปเออกายะจองมาผิดปอนล่ะกายะปอนล่ะจองผิดปอนล่ะไอ้พวกเนี่ยกู กายะตรานะเนี่ยเปลี่ยนไปเป็นเพชฌานเนี่ยสรุปเพชฌานเนี่ยทุกข์เนาะเอานั้นก็คือเพชฌานคือปาลุสรุปว่าสาละปาตะปะสิรวาละเนี่ยนุ่งเนี่ยเปียวรู้ผิดละได้อกุตุไอ้อเปียวโหช่องเย็นผิดละเพชฌานเนี่ยนะมุตาวาระเวรมณีปิตุนาวาสาเวรมณี ชาติชาวาระเนี่ยพอรู้มันแล้วไม่เปล่ามันน่ะลงอ่ะปิตุนาวาสาเนี่ยคงไม่ได้หรอกบ่ฮู้ไม่ได้หรือไม่ได้อ่ะไม่รู้ไปเลยเสียสัตว์ไปชูตาวาสาเนี่ยจันทร์เนี่ยสึกาไม่เปล่าอยู่งุบลงไถ่นี่ล่ะบ่ฮู้ชูตาเนี่ยสึกาไม่เปล่าตะบะตาเนี่ยอโจไม่ใช่เนี่ยสึกาไม่เปล่าผู้ส่วนนี้ว่าสีไปเจ็ดน่ะไม่ฮู้ก้าวเนี่ยสึกาจะเปล่า ทีนี้สรุปเนาะเออตายะวสีธารณะเนี่ยผิดปอนล่ะไอ้อาวุธวสีธารณะเนี่ยเพชฌาไล่ตาหาตัมมาวาสาสรุปไปกันมาจากหมดตัดไปก็ทีนี้สรุปแล้วเพชฌาดาทุติยะเพชฌานี่ตัวอะไรทีนี้กูอ่ะตีละเนี่ยก็สั่นอ๋อแล้วนัมเบอร์ 3 จ้ะแล้วสั่นล่ะก็เลยพอเนวกายณปหัตตะนวาสา ကာရဒရနနဲ့ဖေရှားတာမဟုတ်ဘူးတဲ့ဝစီဒရနနဲ့လည်းဖေရှားလို့မရဘူးတဲ့ဆိုလိုတာကိုယ်နဲ့လည်းလုံးလို့မရဘူးပဇန်နဲ့ပြောပြီးလုံးလို့လည်းမရဘူးတဲ့ဒါပြန်ပါလိုက်ခဲ့တာတော့ဆိုပညာရထိတ္တမှာပဟတ္တမှာအတိပညာနဲ့မြင်ပြီးတော့မှအပြည့်အနာစာမြင်ပြီးတော့မှဖေရှားရမယ်အတုတို့ဒီလိုဆိုတယ်ကာရဒရနနဲ့လုံးလို့မရဘူးဝစီဒရနနဲ့လုံးလို့မရဘူးပညာနဲ့မှပြတ်တယ်ခဲ့ เอ้อล่ะนี่ก็ภาริเลยสรุปทดสอบนะถูกต้องเนาะเอ้อทุบยาได้ดีหาได้จ้ะเพราะน่ะก็เปลาะแก่เนี่ยนมูนาได้มั้ยเนาะปัญญาเนี่ยเผยชาได้เลยสรุปนะถ้าอเส้นเนี่ยสมจริงเนาะนี่ก็ทดสอบนะเปลาะปัญญาเลยเว้ยอเส้นเนี่ยเลยเว้ยอเส้นเนี่ยดีกรีอเส้นเนี่ยฉิได้ไอ้นี่มาปัญญาเนี่ยน่ะเผยชาแม้อกุตุฤทธิ์สรุปเปยหาได้ตรงนั้นสรุป ถ้าบ่รอดาวน์ตรงนั้นจะมีจามุนาวาสิได้เตียได้จิบาเว้ยครับเนาะนมัสการพ่อบ่โลภะหาโกเนี่ยเผยชาโลละเมียกาละเนี่ยเผยชาโลละเมียอเปียวเนี่ยเผยโลละเมียโดยอะโลภะไม่ใช่หรอกเปียวโลละเมียรู้ดิเนาะโลภะไม่ใช่เดียวหันซาวโลละเมียโลภะไม่ใช่รู้โลเปียวเนี่ยเผยโลละเมียโลภะเวรมณีโลลงโลละเมียครับ เนาะပြောလို့မရဘူးဘာလဲလို့မှမလို့လောဘရဲ့အတိတ်ကိုပညာနဲ့မြင်ပြီးတော့မှဖယ်လို့ရတယ်ဒီလိုဆိုတာเนาะအဲ့တော့လောဘဆိုတဲ့တရားကိုပညာနဲ့မှဖယ်ရှာတယ်ဒါနောက်ဆုံးအဆင့်ကိုပြောတာပညာနဲ့ဖယ်ရှာနောက်ဆုံးအဆင့်ဆိုတဲ့တဲ့ကလည်းပညာကလည်းအဆင့်တည်းရှိတယ်နိဝိပဿနာပညာနဲ့ဖယ်ရှာတာမှာတောတပတ္တိမဲ့ပညာနဲ့ဖယ်ရှာတာမှာ
Tekaragami mekinyane pesamala, anagami mekinyane pesamala. Sensen ba, tu. Kuna biore tuwo, nane lusi sensatati. Okay. Adi nyane pesa. Era uga tana nyane pesa na. Tekenga kata na uko. Wibadana pinyane pesa ta. Nau tamari ne padale pinyane pesa na. Wika mana ba. Mekinyane pesa re kama. Toda badi me, naragami me, naragami me, ratme esu, ledi pesa na. Pesa re atainda teku, pesa lu ya re atainda teku, pesa na ne. Tamo si na ma. Lecha machine on loo. Swadu, di loba ha toda kane balu lecha machine on loo. Ape chare loba lecha machine. Ape majare loba rasi ishi ha mo. Thapiro analas loba ha mo. Loba loo thakwe, apaya kamniya loba, na apaya kamniya loba. Ape gupure loba, ape mabure loba. No loba renga ape puni vese bila loba, nure loba ma mke. เตงกงเยยีตวาตมะโมอเปยยอกตมะโมตลอดโลภะนั้นน่ะปุ๊นะตนาสมปุ๊นะตลอดโลภะมันตะเหมะแท้กูก็ไม่ยอมสิยอมสิน่ะอกุตุกันนะถ้าอุระตบอปอกค่ะเนาะแกหาตีๆเลยยีได้ฉะมยุบเตบ่เลยหาเราตีไปเลยยีได้ฉะมยุบอกุตุมันตะเหมะเตบ่เลยเราเสียสิออกไปซ้อยมั้ยตัวอบ่ไม่ได้ฟูนะหาเราตีฉะตลอด แกก็เลี้ยงได้ดีหรอคลีวอเตนได้แกยีไม่เหมียวสุรุราก็ปุตุกะไถ่หาได้ตะบองก็เปล่าเนาะแต่จะเจอโลภะก็นี่ภิโรณัตติยอกได้รู้อ้อมไม่ได้ใช่ๆเจ้านี่เหมียวเนี่ยนี่มัดมาก่อนโลภะอะไรไงโหณัตติเหมียวไหนกูโดดอะไรณัตติเหมียวไหนกูชอบตันนากุตุเจ้ายอกทาตลอดไอ้กุตุก็คลีลุเว้เนาะคลีลุเว้กูก็ชี้တော့ขันธ์ทาได้อาการจ้ะ โลภะရှိမယ်မြုပ်မသွားဘူးဒေါသရှိမယ်မြုပ်မသွားမောဟရှိမယ်မြုပ်မသွားဘူးဒီလိုပြောတာเนาะအဲလှေပေါက်သွားရင်တော့မြုပ်မှာပေါ့ဗျာအဲ့တော့သိရမှာကဘာလို့လဲဒီလောဘကိုပညာနဲ့တာဖယ်လို့ရမယ်ဝိပဿနာပညာနဲ့ဖယ်မယ်တဏ္ဍာပတိမဲ့ပညာနဲ့ဖယ်မယ်အနာဂါမိမဲ့ပညာနဲ့ဖယ်မယ်အနာဂါမိမဲ့ပညာနဲ့ဖယ်မယ်အတ္တမဲ့ပညာနဲ့ဖယ်မယ်။ นอกซ้อมพระธรรมเทศนาเนี่ยเพิ่นก็เนี่ยพอดีแล้วคุณน่ะเกี่ยวกับเดชะนะนอกตะคู่ก็โทสะโลภะสุราก็โลภะสุราอัปปตาวิสสะกันดาวิราคิเตราคะเนี่ยโลภะดุๆเว้ยเลยเกี่ยวแล้วอะสาเปจังก็มาเนาะเนาะราโกอัปปตาวิสสะกันดาวิราค อภิกขะก็ใต้ไม่ชีวอภิเตนเสียใต้ไม่ชีวโลภะชีราอภิเตนเสียใต้ไม่ชีวรู้สึกได้เป็นอารมณ์เลยดูเรียไอ้หนองยะตาเนี่ยตาตันยอเซนตะมีตันยอเซนนี่เนี่ยณีได้กุตุรีเล่มมีจังเลยตีได้กันนับเยยอกจังเลยหรอถ้าบ่รู้อัปปตาเวสะก็เจอเนาะอัปปตาเวสะกุตุสรเลยอลอกก็รอนายเนี่ยบ่ถ้าเจอแล้วบ่ดันดวิรากิเด้ โลภะก็เปี่ยวผู้ตลอดแค่ด้วยจี้ดิซวยจี้ดิแล้วแต่คาโธตะจารย์ก็เลยပြောတော့ဆိုมหาตาวิสโสคิปปวิราติโธตะจารย์มหาตาวิสสาอัปเปติจี้ดิဟုတ်တယ်လေပင်စန္တန္တရိယကံအမိတတေအဖတတေဆိုတဲ့ကံနေကျွလွန်တာโธตะပဲဒါကြောင့်မဟာตาวิสสาသိပြည့်ကြီးတယ်သို့တော့ခိပ္ပဝိရာဟိပြည့်လွယ်တယ် အခုပဲဆဲဆုံပြီးတော့ဟောရဟေကြရကြညကြတော့အကြတော့ဟီဟီလောက်နေတာဒီပြုံးမှာပေါ့အရထဲမှာเนาะမကောင်းတိုင်းပဲပြောနိုင်တော်လေးကြတော့တင့်နေကြတယ်ဒါမျိုးတွေကပြည့်နေတာဟုတ်ကဲ့တကြံငူလိုက်တကြံစီလိုက်လူတွေကဘဝငူတွေဆိုကြတဲ့ဒေါသတွေစီတယ်ဆိုတဲ့ခါကျတော့ပြန်ပြီးတော့ပြေးနေတယ်သဘောပေါ့အဲ့ဒါကြောင့်မို့လို့မဟာတာဝေဇောခေပဝိရာကြောက်လို့ โมหะจ้ะมหาตาวิสโสดันนวิราณมหาตาวิสสาဆိုတာโมหะဆိုတာဘယ်လိုအဖြစ်ကြီးတာလို့ဆိုတဲ့အခါကျလုံးတဲ့နာနဲ့မလုံးတဲ့နာသိလို့မသိဘူး
มันดีแก่กันเนาะมะลุเตนะโลเตนะเทเนโลเตนะจะละมะลุเตมุเทเนโลมะมะยืนนี่กูช่องลุเตดาโมหะเนาะโมหะกูเปล่าเหมือนสิไอ้เรื่องนี้กูเปล่ามะโมหะเสร็จถ้าเปล่ากันมาสมมุติดิรู้เปล่าลุเตนะเนี่ยมะลุเตนะเปล่าเตนะเนี่ยไม่เปล่าเตนะตุยเตนะเนี่ยไม่ตุยเตนะมะดีมะดีแก่กันเนาะมะลุเตนะโลเตนะโลเทเนโลเตนะโลมะลุเตมุโลเทเน เช่นเนี่ยได้ไม่รู้ได้นะลงมีได้ลงไม่ได้ดาโมหะสู้เลยดูอ่ะเออมามายืนนี่ขึ้นล่ะเนาะเปลี่ยนไม่ได้อธิจิตอยู่ลงมีได้เจ้าก็ลงมหาตาวิสาอ๋อระดับไม่ยามาตัวก็ลงว่าขึ้นตัวละไม่ติดมือก็อําดันมะยาได้เจ้าก็ลงอไม้หมองนี้อ่ะอไม้ได้เลี้ยวเลยเนาะลากไว้ตั้งก่อน ไม่หม่องต้อเลยสว่าญาติกองโตจีเยอเลญาติกองแล้วဖြစ်တယ်โตจีเยอเลเลยเลยยောက်နေတယ်เนาะตะกองญาကြီးแล้วဖြစ်တယ်เนาะลากไว้นี่ဖြစ်တယ်เอ๊ะหม่องนี่เยโมหะไปไปปုံนี่ประมาณไม่ได้เลยเอ้อเราจะว่าโมหะจ้ะเนาะมหาทาวิโสธันทาวิราที่จับโพเลยคิดดิ ဒီလိုဆိုတာအဲ့ဒီလောဘဒေါသမောဟဆိုတဲ့ဒီအကုသိုလ်တွေကြတော့ကာယဒေါသနဲ့လည်းဖယ်လို့လည်းမရဘူးအပြောဝစီဒေါသနဲ့လည်းဖယ်လို့မရဘူးဘာနဲ့ဖယ်ရမှာပညာနဲ့မှာဖယ်လို့ရတယ်ပညာနဲ့ဖယ်ဘာနဲ့ဖယ်မဲ့ပညာပုံပညာဝိပဿနာပညာမဲ့ပညာပုံပညာအစစ်ဖယ်သွားတယ်ဒီလိုဆိုတာเนาะနောက်တစ်ခုဒါဒေါသရဲ့ဆွမ်းဆောင်မှုဆိုမျိုး ดูเรียกอญูฤติเตฤติอารมณ์ยาดะดูสรว่าโหจ้ะเปียวตาฤติอุปาทะยันญูภพตระวะมาแล้วยันญูภพตระวะฤติอารมณ์ยันญูภพได้หมดสิญูภพตุยตะวะเมตุยันญูภพครับครับ ธรรมวาดิเอ้อล่ะเป็นปัญญาเนี่ยมาเผชิญอย่างนี้นอกตะคู่อ่ะจ้ะเมคขะเจตสุกันเนี่ยโกบอมาเจตสุရှိတယ်เจตสุရှိတာတော့အတိမတ်မပြုတ်ခြေဖြတ်ဖြစ်တယ်အဲ့ဒါကိုเมคขะဇာကเจตสุတင်มาတယ်ပြောတဲ့ခါတကယ်လို့အမလေးငါငါလုံးလို့ရတယ်မြန်သူ့ပါเจตสุတင်လို့သေးတယ်ဒါလေးကနော် อาจารย์ท่านลงงายาดาเมลาออกมาดูเจตสุติงค์ก็ไม่ได้เมคขะสุเนี่ยเตียเจตสุกันเนี่ยเมคขะสุดาตบปิดชินหลุได้เหมือนกันมามามาเยสัตติจ่ายตบละเจตสุเตียนี่ก็เลยไอ้ตบปิดไอ้แผ่ไปเอ้ามาครับปลาตะสุดา မဟုတ်ဘူးပလာတာကြတော့သူကအင်တူပြုတယ်လို့ခေါ်တယ်အင်တူပြုတယ်ဆိုတာသူကပါတော့ဆိုအဲသူနဲ့တရားရောက်ကပြောတယ်သူကဘယ်လိုတော်တာဆိုအမလေးသူလောက်ကတော့ငါလည်းရှိတာဒီလိုကတော့ချမ်းသာတာအမလေးသူလောက်ချမ်းသာတာတို့လည်းပဲရှိပါတယ်ဒါမျိုးဒါအင်တူပြုတယ်လို့ခေါ်တယ်နော် အမေသူကရိတ်တာဘယ်တစ်ခါဝင်ပြီးပြီအမလေးငါဆိုင်ကတော့ဝင်ပြီးနေဟုတ်အင်တူပြုတာလို့ခေါ်တယ်အရှုံးမပေးဘူးသူကနော်အဲ့ဒါကိုပလာတာလို့ခေါ်တယ်သူများကုံအတက်မခံဘူးအကျော်မခံဘူးကိုယ်ကယူရဲ့ထက်ကစီးခြင်းဖယ်ပလိုက်တယ်ပြောတဲ့ဟာကုံဖယ်ပလိုက်အဲ့ဒါကိုပလာတာလို့ခေါ်တယ်နောက်မစ္စရိယဆိုတာကခုနပြောထားတဲ့အတိတ်ပဲနော်မစ္စရိယဆိုတာကိုယ်တိုင်ခံစားခြင်းနဲ့ကိုယ့်ရဲ့အောင်မြင
Papika Eta. Juga saya, jangan saya, nanti ujat. Kalau dia ikhlas apa sih dong saya? Puni di mana ini? Lada pegari, pomnya atau pomnya yang lebih sulit.
ไม่ชื่อเสร็จรู้สึกชีวาโตดได้แล้วไม่ชื่อเสร็จอกองไม่เปล่านั่นแล้วไอ้ตาชาอุตุยาอกองไม่เปล่านั่นอะเป็ดเปล่าเอ้าล่ะမျိုးอ่ะไอ้ตาดูดิว่าไอ้ตาขึ้นมาเนี่ยติดตีตาเนาะโหเตี่ยวกันนี่ภิรเตี่ยวกูดีนัวเพิ่นบลูตอดาอมนี่ไอ้หอบมาได้ตอมาได้ด่าไปแม้ด่าไปแม้ดูตาลาไล่ไปเสร็จเนาะนอกอกองไม่เปล่าหรอกกูแต่มัดไปแล้วเนาะ ไอ้ถ้าใบแม้เนี่ยนอกไปหาบ่ร้องมาอกองมาพญาแท้มาเนี่ยเอาด้วยลูกเยอะไปเสร็จเออถ้าใบแม้ตาลายตั้วไปน่ะมักเพิ่นเนาะเข้าเอบามาสอธิพอเออแล้วอยู่บ่ถ้ากูไอ้ตาหลุดขอนอกแต่คาจะปาปิกะไอ้สาอตอกูซูได้สิทธิ์สันดะหลูลาเจ็ดไอ้อตอซูว่าได้สิทธิ์สันดะบลูบ่มีรู้แต่ตะชุดดูนี่มาผิดตัดดูได้น่ะผิด ตราเดียไม่ใช่เว้ยเนี่ยตราเดียရှိတယ်လို့အထင်ခံခြင်းနဲ့ဒီထင်ခံခြင်းน่ะဒီအိဆာလွတ်လာကိုယ်မှာတကယ်တော့ตราเดียမရှိဘူးဒါပေမဲ့ตราเดียကောင်းတဲ့လူလို့အထင်ခံခြင်းနဲ့ကိုယ်မှာတီလားမရှိဘူးတီလားလုံးဝမရှိတဲ့ပုဂ္ဂိုလ်ကငါတီလားရှိတယ်လို့လူများအထင်စေခြင်းဘာဟုတ်တူတာမရှိဘဲနဲ့ဘာဟုတ်တူတာရှိတယ်လို့အထင်ခံခြင်းနဲ့เนาะအဆင်မြင်လားတကယ် นอกจากเราบารู้สึกเองไอ้ตะอู้เดียวแท้มาที่ดูฤทธิ์เนี่ยตะต้องๆมันนี่เว้ยเนี่ยตะอู้เดียวแท้อปองเต็นนี่เนี่ยไม่เปลี่ยวมวยเว้ยเนี่ยตะอู้เด้มาเตียะณะลงเต็นนี่ณีดัดเด้ลูกเท่นอ๋อกูก็อภอลีเนี่ยมาณีจินน่ะตลอดอภอไม่ปาเว้ยณีเด้ลูกเท่นเสียจินน่ะแล้วทุกข์จ้ะတော့เปลี่ยนเนี่ยเปลี่ยนนี่ดาวโจษาเด้ ท่านเสียใจพ่อนี่เรามาตะไคเดียวสิเปียวๆมะเนตัญญาพระองค์เดชะอนองเจนตลอดไอ้นั้นนี่จะอยู่เตียวตัวเสียอะไรก็ไม่ทราบลูกนี่ก็ออกาตะออกาตะอิติปิโตนี่ซูเรเจเจลองเจเจลองๆอิติปิโตซูรอฮะดิพ่อนี่ดอนไล่ดาบ่มะเนสุซอดอทะพระเจ้าสิก็แม้ว่าไอ้ปิซู เออลูกไอ้สุนี่เจ๊ญ่พ่อมาไอ้มาลุงแกลูกเหยเนี่ยก็เลยเจ๊ญ่พ่อมาตั้วฉิเห็นมั้ยตั้วฉิได้ครั้งนี้แล้วอโพจีอ่ะไอ้เนี่ยตัวอะแก้ขัดอ่ะดีตองดีดีลุยอ่ะเค้าเนี่ยเลยส่วนอตันก็อ่องเน่ เออตอนช่องจีเลยตะแกกอ๋อช่องจีพี่แล้วอันไปเลยขาจ๋าไอ้อยู่ดิบาเปล่าโดนสรุปกามะกองพี่ว่าเสียไล่ดีเลย งามะไอ้นานนี่ชินิอยู่เตียวตะแกชื่อน่ะตะแกชื่อน่ะอะล่ะเนาะทรูสโลรีลงขอได้อะล่ะตะแกอะเพ็ดๆเมนูป้องๆชาๆลาลงงาไอ้นานนี่ชินิอยู่เตียวลงเนี่ยว่าอโพจีไอ้เหยจีสิกโค ไอ้นายก็มีอยู่เปล่าล่ะ
เปลี่ยนนี่ยะตันเนี่ยตะแกก็ลงละวิยะอาศีอย่างซ้อมเนาะลงละวิยะอาศีอย่างซ้อมเอ้าบาปิกะอิสาละขอดาแลไม่ก้าวเนี่ยเสร็จตัดตะคู่เนาะแล้วตะคู่ก็บ่าลงซะโลชิงเนี่ยตัวโกมาตะติไม่ก้าวมาเว้ยเนี่ยตะติก้าวอย่างซ้อมเนาะมุฏฐะตะติลึกอย่างนี่เนี่ยตะติ 4 อย่างเปลี่ยนเนี่ยตะดิชื่อนี่ขึ้นได้ยังท่านอุปัชฌิตาตะดิตะแกก็ตะดิก้าวเนี่ยปู่อย่างซ้อมอยู่ดิ เออมีไม่ชื่อหรอกไม่เอาไม่เลยนะชื่อเลยเตียนี่จริงหรอฮะเตียไทยจังหวะนี้ดีๆเตียไทยเป็นผู้มาแล้วเอ๊ะเอ้าอยู่ขอราดาเนาะอ๋อนอกแต่ครั้งจ้ะတော့ตมะรีไม่ชื่อเว้ยเนี่ยตมะรีชื่อเลยลูกดูดิทินเสียจริงเนี่ยปัญญาไม่ชื่อเว้ยเนี่ยปัญญาชื่อทินเสียจริงเนี่ย พอนอกตะคู่จะระบาลงส่วนถ้าจะได้เปลี่ยนตัวเนาะกูก็ได้มากิเลสตาอาตวะนี่กုံได้ยะหันดาไม่หุบเพ้เนี่ยยะหันดายังซ้อมอะไรชื่ออะไรชื่อยะหันดายังซ้อมนะชื่อปรมาภิบาลเราจ้างได้ดีเลยไอ้ยะหันดาก็ปะสันนี่ยีดีเลยช่องจีก็ชื่อตะแกပြောน่ะเนาะอะไร ปรมาทยานาญาณาเนี่ยลูกเนี่ยตั้วจาลูกจาตั้วจาเนาะจาတော့အဲ့ဒါခုနလိုချောင်းကြီးတဲ့လူเนี่ยตั้วခုအဲ့ဒါလောကမှာအမှန်တမ်းဆမ်းပါလေเนาะအဲ့ဒါကိုပါပိကအိတ်တာလို့ခေါ်တယ်အဲ့ဒါကိုလည်းပညာနဲ့မှဖယ်ရှားလို့ရပါတယ်ဒီအကုသိုလ်တွေကိုပညာနဲ့ဖယ်ရှားလို့ရတယ်အဲ့ဒါလည်းတတိထားเสียဘောเนาะ ตริทาแมะแต่จังหวะโลบารีโดธารีโมหารีมัมมานะริไอตารีมิสริยะอะคุပြောกันเนี่ยอกุตุเตยาริมันมีรู้สึกโกမျိုးထုတ်ပြထားတယ်เนาะโกမျိုးထုတ်ပြထားတယ်အားလုံးပေါင်းလိုက်ရင်တော့သူကဘယ်လောက်ရှိတယ်လို့ဆိုတော့လောဘဒေါသမောဟဥပနာဟမက္ခပလာဒမစ္စရိယပါပိကအိတ်တာပါပိကအိတ်စာဆိုโกမျိုးเนาะ ไอ้กูမျိုးတော့တရားတွေကိုတော့ပညာနဲ့ပဲဖယ်ရှားရမယ်ပညာနဲ့အတိပညာနဲ့မှာဖယ်ရှားလို့ရတယ်ဒါတွေကအနည်းဆုံးအကုသိုလ်တွေပါလားမကောင်းကျိုးပေးတဲ့အကုသိုလ်တရားတွေဒီအကုသိုလ်တရားတွေငါတဏ္ဍာမှာရှိနေပဲဆိုရင်ဘယ်ငယ်ဒုက္ခပေးလိမ့်မယ်ဒီတရားတွေကိုဖယ်ရှားမှဖြစ်လိမ့်မယ်ဆိုတဲ့ဒီအတွေးကစပြီပါနော်ဖယ်ရှားဖို့ကြိုးစားအကယ်၍ လောဘကိုမဖယ်နိုင်ဘူးဒေါသကိုမဖယ်နိုင်ဘူးဆိုရင်အေးလောဘဖယ်ကြောင်းတရားသူမသိသေးဘူးသူတဏ္ဍာမှာလောဘဖယ်နိုင်လောက်အောင်ဒေါသဖယ်နိုင်လောက်အောင်ပညာရည်တည်သူတဏ္ဍာမှာမပြည့်စုံသေးဘူးလို့ဒီလိုသိရအဲ့တော့ဒီတရားတွေတရားစိုးတွေကပညာနဲ့တာဖယ်ရှားလို့ရတယ်တရားတွေဖြစ်တယ်အားလုံးပေါင်းလိုက်တဲ့အခါကျတော့ကာယဒေါသနဲ့ဖယ်ရှားရမယ့်အကုသိုလ်ကတစ်ခုနော်ဖယ်ရှားခြင်းကာယဒေါသနဲ့
Kaya orang awal zira orang yang pelu ni aku, pinya ni dah pelu ya le, pinya ni dah pesa jenis, pesa jenis tomyo. Di pesa jenis tomyo mu mata biru kama. Doa dah makai kau zira ni tila sura. Kau jenis tila. Kaya kau tenteng mu zira tenteng mu sura ni le. Pelai dek. Tama wasa tama kama dah tama adi wasa tila leka longjo nuabi. Pinya ni pesa lai dek. Tama tadi tama tengkap. Tama wa, tama wayama, tama tadi, tama temadi, yusul. No, macam ngamiu, karabaka, macam ngamiu ni tu dan nama Jesus tuan. Di dia ni kan, lelu tercacing dia, mama mesiu. Di dia ni, suah asin dia ni kita tahu. Seni dia ni lah, cendawanya cendawan. Di aku tu, ni je ni, fesha jaya macam ni. Fesha ni ni tu yang kalah baru. Tu tanya ni macam ni lekan ni, cuma ya umar. Fesyen ini bisu mat tanjau kan, lo kenai macam cedek lo, kosi kosi doa cah,
ตันเตยอุตตรโนยะโจจองผิดติอจินเตยามะโหจินเตยโจกอ้าทุชินผิดอสูเตยามะโหเผชังไหนยะมาสิงคงตะดี